ఇప్పుడు మీరు చెప్పండి ఎట్లా ఉంటది ఇప్పుడు కొడంగల్ మీ లెవెల్ మారిపోతుందా తెలంగాణ మొత్తం ఒకేలాగా అనుకుంటారా కొడంగల్ మాత్రమే డెవలప్ అవ్వాలనుకుంటారా డెవలప్ అవ్వాలనుకుంటారు కొడంగల్ అంటే ఇప్పుడు డబుల్ బెడ్రూమ్లు ఇవ్వలేదు ఎవరికి నరేందర్ రెడ్డి ఏం చేసిండు మరి ఎవరికి నరేందర్ రెడ్డి ఏం చేయలేదు మీరు అందరు ఉట్టి కలుద్దామని వచ్చిరా మేము కొడంగల్కి ముఖ్యమంత్రి వస్తాడు కదా మీరు ఎందుకు తొందరపడి వచ్చి కలవాలని వచ్చి మనస్ఫూర్తిగా వచ్చి హ్యాపీగా ఉన్నాం కదా ఈసారి గెలుచుకున్నాం కదా అవును పోయినసారి అంటే హ్యాపీగా ఉన్నాం మేడం ఇప్పుడు మా సార్ సీఎం కదా మాకు అన్ని ధర సౌకర్యం ఉంటుంది అన్ని మంచిగా ఉంటాయి అన్ని బాగుపడతాం అయితే కొన్ని ఎలిగేషన్స్ ఉంటాయి రేవంత్ రెడ్డి మీద ఊరిని పట్టించుకోలే ఎప్పుడు కూడా కొడంగల్కి రాలే ఏం చేయలే అని చెప్పి అందుకే లాస్ట్ టైం ఓడగొట్టిరని చెప్పి వీళ్ళు కూడా ప్రతిపక్ష నాయకులు కూడా ట్రోల్ చేస్తా ఉన్నారు ఎంతవరకు వాస్తవం ఏం లేదు మేము సార్ని గెలిపించుకున్నాము నెక్స్ట్ సార్ మేము ఓడిపోయినందుకు చాలా కష్టాలు పడ్డాము చాలా బాధలు పడ్డాము మేము చాలా కష్టాలు పడ్డాము మా సార్ వచ్చింది కదా మాకు పూరా మేము ఢిల్లీ నుంచి గెలదంగా మొత్తం మాదే ఉంటది ఇక మొత్తం మాదే మొత్తం అంత మీదే అంటారు రాజ్యం మొత్తం మాదే జై కొడంగల్ జై కొడంగల్ జై టాకింగ్ పవర్ పూర్తిగా అంతేనా కొడంగల్ అంటే ఒకప్పుడు వరంగల్ అనేది ఇగో మా సార్ కొడంగల్ మీకు తెలుసా ఓకే టీవీ తెలుసు కదా నేను ఎప్పుడు మాట్లాడుతూ ఉంటా ఇప్పుడు ఒకవేళ మీ ముఖ్యమంత్రి అంటే రేవంత్ రెడ్డి మన ముఖ్యమంత్రి మళ్ళా గిట్లనే పవర్ వచ్చి మారిపోతే అప్పుడు నేనే మళ్ళీ క్వశ్చన్ చేస్తాను మీరు ఎవరు హట్ అవ్వద్దు మళ్ళీ అంతే కదా తెచ్చుకోవద్దు మరి మీరు అడగాలి మరి రేవంత్ రెడ్డి ఓకే డన్